अच्छा, अपने बॉयफ्रेंड को मुझे देने का घमंड दिखा रहे हो? हाँ, तुम मुझे क्या दोगी? मैं तो खुद तुम्हें अपना होने वाला पति लौटाने आई हूँ। अगर ऐसा ही है तो रो क्यों रही हो? Lamaku kungwe mang tuina na yo hamjang mawatu yo bukharung chogo ওই হ্যালো, তুমি কথা বলো আর নাই বলো আমার সাথে, কিন্তু একটা কথা কান খুলে শুনে রাখো, তুমি শুধু আমার, ঠিক আছে? তোমার দিব্যি গেলে আমি বড় ভুলে যাব তোমাকে কখনোই ভেবো না। দূরে আছো তো কি হয়েছে, এই মন থেকে তোমাকে কখনোই সরাবো না। তোমাকে ছেড়ে আমি